นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่ อี่ป้ออี่แม่ตังหลาย ทุกท่านทุกคน ครูบาอาจ๋ารย์ทุกรูปทุกองค์ ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ได้เมตตาเชื่อมสัญญาณไปยังจังหวัดเจียงใหม่ อยู่ในขณะนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย เสียงอาจจะบ่ชัดเจนเนาะ ตะกี้สุมาอภัย ก็ช่วงตะกี้เสียงบ่ค่อยดีเนาะ เสียงลับ เสียงเจียงใหม่ดีก่อ ทดสอบก่อนเนาะ เอาละ ศรัทธา เสียง ต๋อนนี้ดีแล้วเนาะ เนื่องจากว่าได้ย้ายเครื่องไปทำ ไปจัดรายก๋านนอกสถานที่ ศรัทธา เพิ่งมาตั้งแล้วก็ออกอากาศอยู่ในขณะนี้ ต๋อนนี้น่าจะโอเคแล้วเนาะ เวลาย้ายเครื่องไปย้ายเครื่องมา บางเตื้อมันก็มีผลเนาะ ศรัทธา วันนี้ตี้ลำปางก็มาทดแทนครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระอธิการดานุพล มุนิวังโส ท่านอาจ๋ารย์ก็คงจะไปงานพระราชทานเพลิงศพเนาะ ตี้วัดกู่คำน้อยตี้แจ้ห่ม ปกติท่านอาจ๋ารย์จะเตสน์ก่อนตี้จะมีก๋านทำก๋านพระราชทานเพลิงเนาะ บ้านเฮาเปิ้นว่าเตสน์หยังฮู้ อาตมาจ๋ำบ่ได้ แล้วก็วันนี้ก็เป๋นวันตี้ช่วงเนี้ยเนาะ เปิ้นทำกิจกรรมกั๋นตี้วัดกู่คำน้อย ท่านอาจ๋ารย์ก็คงจะไปตี้แห่งนั้น ก็มาเช็คดูสถานี โอ้ มีก้าเพลง ก็เลยว่า อันฮักษาเวลาหื้อท่านอาจ๋ารย์ ก็พอดีตางเจียงใหม่ น้องเจเจประสานติดต่อมาว่าลำปางใผจัดรายก๋านจะเกาะสัญญาณไปเจียงใหม่ โอ้ ก็ซ้ำจ๋ำเป๋นต้องออกรายก๋าน อาตมาเสียดายเวลา ถ้าหากว่า โอ้ เป๋นรายก๋านธรรมะแล้วบ่มีคนจัด ก๋ายเป๋นเพลงไปเหีย ศรัทธาตี้เปิ้นติดต๋ามนี่เปิ้นก็จ่มว่า โอ้ อุตส่าห์ถ้าฟัง อุตส่าห์รอฟัง เป๋นเพลงแหมเมาะ อาจ๋ารย์เนี่ย อย่างใดดีนะ อย่างใดดีก็ต้องแตนอย่างเนี้ยเนาะ ศรัทธาจ้วยกั๋นดูแลสถานี เพราะเป๋นสถานีตี้ออกอากาศเรื่องของธรรมะเป๋นส่วนใหญ่ สถานีวิทยุวิทยาลัยสงฆ์ก็ดี สถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชาวัดปากตางเจริญก็ดี ก็ออกอากาศ ต๋อนนี้ชัดเจนแล้วยังแม่ ชัดเจนแล้วเจ้า โอ้ ขอบคุณ อี่แม่สบายดีเนาะ สบายดี พระอาจารย์หายดีแล้วเจ้าคะ ปอจะเยียะก๋านได้พ่องแล้วแม่เจ้า ได้ แม่ก็ได้ยินบ่นปวดแขน ปวดแขน แขนจะบวม แขนจะบวมก็เบาๆ แขน กับลูก แขนข้างซ้ายมันก็เบาๆ หน่อยจ้า วันนี้ดีละ วันนี้ก็กลับมาพักละ บ่ได้เยียะก๋านละแม่ ถ้าจะได้พักอยู่ เจ้า เสร็จงานปู๊นละ มาพักละเนาะ สาธุ ขอบคุณนะแม่ เจ้า เจ้า ไหว้สาเจ้า บุญรักษาแม่ศรีพันธ์ ตาดแก้วเนาะ จากป่าไม้แดงดอยสะเก็ดเจียงใหม่ ศรัทธาญาติโยม ปบปะกั๋นค่ำนี้แลงนี้ วันนี้วันตี้ 29 เดือนธันวา 2567 อีก 3 วันเนาะ ศรัทธา 29 30 โอ้ อีก 2 วัน 29 30 31 หมดแล้ว เสี้ยงแล้วเนาะ 365 366 วัน ปี๋นึ่งนะ ปี๋ 2567 อาจจะผ่านศรัทธาญาติโยมไป ผ่านหมู่เฮาทุกคนไป ทุกชีวิตบนโลกนี้ไป อีก 2 วันเนาะ อีก 2 วัน นับวันนี้ 2 วันป๋ายน้อยนะ บ่กี่ชั่วโมงก็จะหมดวันของวันตี้ 29 แล้ว ศรัทธาญาติโยม มันรวดเร็ว วันเวลาป๊อบแป๊บ ป๊อบแป๊บ ก็มาเถิงใก้จะสิ้นปี๋แล้ว ก็มีหลายเรื่องตี้เวลามันผ่านมาแล้ว ทำหื้อเฮาตังหลายได้ฉุกคิดขึ้นมา เวลาตี้ผ่านไป ผ่านไป ต้องถามตั๋วเองว่าบัดนี้เฮาทำอะไรอยู่ ทำอะหยังอยู่เนาะ เป๋นประโยชน์แก่ตนแก่ผู้อื่นหรือไม่ เจริญปอน แม่อยู่ตังใดตี้ไหนจ๊ะ อ๋อ อยู่เวียงป่าเป้าเจ้า พระมหา เอ้า ออกอากาศไปเถิงปู๊นกา เจ้า เจ้า เวียงป่าเป้า ได้ยินชัดเจน ก็สวัสดีปี๋เก่า เจ้า ชัดเจน ชัดเจนเจ้า สวัสดีปี๋เก่าก่อน เจ้า สวัสดีปี๋ใหม่เช่นกั๋น ปี๋ใหม่ยังบ่มาเตื้อเหรอ อายุมั่นขวัญยืนเน่อ ต้านมหา เจ้า โยมแม่ โยมแม่ก็เหมือนกั๋นเน่อ อยู่ดีมีสุข เจ้า สาธุ บุญฮักษา อยู่ดีมีสุข อายุ ได้ยินตึงวัน ได้ยินตึงวัน เฮาก็ม่วนใจ๋ หลับดีนอนดี โอ้ ดีก่ะ ดีก่ะ เออ นี่คน เจ้า คนสนใจ๋ฟังธรรมะ พอได้ฟังก็เหมือนฟังเพลงแล้วมีความสุขเนาะแม่เนาะ เจ้า ขอบคุณ เมื่อวานนี้ก็ฟังเพลงไง ฟังง่อม เออ ใจ้ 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 ก็ฟังไป เออ ฟังหื้อมันเพลินใจ๋สบายใจ๋เนาะ เจ้า สาธุ ต้านมหา เน่อ บ่ได้ลงมาตังเพกา เวียงป่าเป้า ช่วงนี้ถ้าบ่ได้ไปแต่โยมแม่เหยเนาะ งานหลายอย่างเนาะ หลายอย่างหลายประการตี้จะต้องทำ ก็จ๋ำเป๋น พยายามจะต้องพักผ่อนในพวกร่างกาย เจ้า สมบูรณ์ ถูกต้อง ถูกต้อง แต่พยายาม อายุมั่นขวัญยืนเน่อ เจ้า ต้านมหา เจ้า โยมแม่ อยู่หื้อมีใจ๋ ไปหื้อมีโจค เจ้าแม่ จ้ะ เจ้า ไหว้สาเจ้า สาธุแม่ บุญฮักษาแม่เน่อ สาธุ สาธุเจ้า สาธุเจ้า ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ไปร่วมกิจกรรมวางศิลาฤกษ์เน่อ ตี้วางศิลาฤกษ์ตี้วัด ตี้บ้านทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปางเนาะ ก็ได้ทำกิจกรรมหลายอย่างหลายประก๋านกับคณะศรัทธาญาติโยม บ่ได้เก็บภาพไว้ อันมีคนจ้วยถ่ายภาพอยู่ แต่ว่าของอาตมาก็บ่ค่อยได้เก็บภาพสักเต้าใดเนาะ วันนี้เดี๋ยวก็จะส่งภาพไปหื้อต้านอาจ๋ารย์ใหญ่ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นได้เอาภาพไปลงเป๋นกิจกรรม เป๋นข่าวสาร ลงในเฟซบุ๊กเนาะ ตะกี้ส่งไปเกิ่งเดียว อากาส่งตะวาแล้วนั่น วันนี้พอดีมีภาพใหม่มา เดี๋ยวจะส่งไปหื้อเปิ้น เผื่อศรัทธาตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ โอ้ เปิ้นมีกิจกรรมอย่างอี้โลอี้นะเนาะ เดี๋ยวก่อนเน่อ ขอดูแป๊บนึ่ง มีภาพอะหยังดีๆ จะส่งไปหื้อต้านอาจ๋ารย์พระครูพ่อง ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ซึ่งก็เมตต๋ากับอาตมามากๆ เนาะ มีกิจก๋ารงานบุญต่างๆ เปิ้นก็จ้วยเหลือ จ้วยเป๋นผู้ประชาสัมพันธ์หื้อเนาะ ประชาสัมพันธ์งานต่างๆ หื้อกับอาตมามาโดยตลอด โดยอาศัยสื่อซึ่งมีอยู่ในมือก็คือ สถานีวิทยุเพื่อการศึกษาศาสนาวัฒนธรรมของวัดฝายหิน ได้ออกอากาศหื้อทุกวัน ก็บ่ฮู้จักขอบคุณกับครูบาอาจ๋ารย์อย่างใดเนาะ ก็คงจะมีก๋ำลังก็ใจ๊ก๋ำลังเนี้ยไปจ้วยงานครูบาอาจ๋ารย์ เมื่อตางวัดฝายหินมีก๋านมีงานเนาะ ก็ทำอย่างนี้มาโดยตลอด คนเปิ้นบอกว่าน้ำเปิ้งเรือ เสือเปิ้งป่า มันก็เปิ้งปาซึ่งกั๋นและกั๋น ถ้าเฮาบ่เปิ้งเปิ้น เปิ้นบ่เปิ้งเฮา มันก็บ่ใจ้มิตรภาพ มันก็บ่ใจ้ปี้ใจ้น้องกั๋นแล้ว ศรัทธา อาตมานี้มีความโชคดีอยู่อย่างนึ่ง มีครูบาอาจ๋ารย์ได้เมตต๋ามาดูแลเนาะ ดูแลจ้วยเหลืออาตมาในกิจกรรมต่างๆ มาโดยตลอด ก็ต้องขอขอบคุณครูบาอาจ๋ารย์ตี้ได้เมตต๋าเกล้ากระผม เกล้ากระผมก็เป๋นพระผู้น้อยนะ บ่มียศถาบรรดาศักดิ์อะหยัง เป๋นพระตี้ทำงานฮับใจ๊ครูบาอาจ๋ารย์ แต่ก็ได้ฮับความเมตต๋า ได้ฮับก๋านสนับสนุนจากครูบาอาจ๋ารย์ด้วยดีตลอดมา ทุกครั้งทุกครา บ่ว่าจะมีกิจกรรมเล็กหรือว่าใหญ่ น้อยหรือว่านักเนาะ ครูบาอาจ๋ารย์ก็บ่เกยละเลย บ่เกยทอดทิ้ง หื้ออาตมาทำงานแต่เพียงลำพัง คอยสนับสนุนเป๋นก๋ำลังอยู่ตังหลังโดยตลอด อย่างเช่น ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นี่ ศรัทธา เปิ้นจะอยู่เบื้องหลังก๋านทำงานของอาตมามาโดยตลอด อย่างทุกวันนี้ แม้กระทั่ง ณ เวลานี้ บ่าเดี่ยวนี้นี่ ต้านอาจ๋ารย์ก็ได้มาเกาะสัญญาณหื้อนะ เกาะสัญญาณตี้อาตมาออกอากาศนี้นะ ไปออกอากาศตี้ตังวัดฝายหิน ศรัทธาญาติโยม วัดฝายหินก็เชื่อมสัญญาณออกไป ส่งไปในพื้นที่ของจังหวัดเจียงใหม่หลายพื้นที่หลายอำเภอ สถานีวิทยุวัดฝายหินนี้ส่งสัญญาณครอบคลุมในหลายพื้นที่นะ ศรัทธา อี่ป้ออี่แม่ตังหลาย ไปยังพื้นที่ต่างๆ บ่ว่าจะเป๋นในพื้นที่จังหวัดเจียงใหม่เกือบจะทุกอำเภอตี้สามารถฟังรายก๋านจากตางสถานีวิทยุวัดฝายหินได้เนาะ มีเกือบจะทุกอำเภอตี้เปิ้นฟังรายก๋านจากสถานีวิทยุวัดฝายหิน ฉะนั้นสถานีนี้จึงถือว่าเป๋นสถานีหลักนะ ในก๋านฮับสัญญาณไปส่งออกอากาศหื้อกับศรัทธาญาติโยมตังหลายเปิ้นได้ติดต๋ามฮับฟัง ก่อน้ำพึ่งเรือเสือพึ่งป่า อย่างตี้อาตมาได้บอกไป ศรัทธา ถ้าบ่มีก๋านมีงานอย่างนี้ ถ้าบ่มีครูบาอาจ๋ารย์จ้วยเหลือเติมเติมอย่างนี้เนาะ นกบ่มีขน คนบ่มีหมู่มีพวก บ่มีปี้มีน้อง มันก็ขึ้นตี้สูงบ่ได้ ทำงานหยังตี้ใหญ่โตไปบ่ได้ ศรัทธา ฉะนั้นเฮาก็จะต้องมีมิตรภาพ มีปี้มีน้อง มีเปื้อนมีฝูง เอาไว้เปื้ออะหยัง เอาไว้เปื้อเวลาเฮาทำกิจกรรมอะหยังต่างๆ นั้น อย่างน้อยเฮาก็มีปี้มีน้อง มีเปื้อนพ้องน้องปี้ได้สนับสนุนจุนเจือจ้วยเหลือเฮาในกิจกรรมกิจก๋านนั้นๆ ศรัทธา ต๋อนนี้ได้ส่งนะ ได้ส่งภาพไปหื้อต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านอาจ๋ารย์พระครูก็คงจะเมตต๋าได้เกาะได้เชื่อมไปเนาะ ส่งเข้าไปใน ส่งเข้าไป ตะกี้หันเปิ้นเข้ามาดูแลหื้อกำ บ่ฮู้ว่าเปิ้นจะเกาะเอาภาพหยัง ก็เลยเอาภาพวันนี้ส่งไปหื้อต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นจะได้เอาใส่ในหน้า เรียกว่าหน้าเฟซบุ๊กนะ ตี้อาตมาจัดรายก๋านไลฟ์สดเนาะ ปกติแล้วนะ ถ้าทำเองได้นี้ เอาใส่เองมันก็จะเปลี่ยนปกทุกวันทุกวัน แต่นี้บังเอิญว่าทำบ่จ้างเนาะ ศรัทธา ทำบ่จ้างก็อ้างอิงครูบาอาจ๋ารย์เป๋นตี้จั้งตี้เปิ้งเอา ครูบาอาจ๋ารย์นะ เปิ้นก็จะได้เอาไปใส่ในเฟซบุ๊กหื้อกับอาตมา วันนี้นะ อู้เถิงเรื่องเวล่ำเวลา ศรัทธาญาติโยม มันก็มาจ๋นใก้จะสิ้นปี๋แล้ว เหลือเวลาอีก 2 วันป๋ายน้อยเดียว หลายคนหลายต้านเกยตั้งใจ๋อะหยังไว้ ก็ได้ทำต๋ามตี้ตั๋วเองตั้งใจ๋ไว้ บางคนทำเกินตี้ตั๋วเองตั้งใจ๋ไว้โดยซ้ำไป ก็ถือว่าถ้าทำอย่างนั้นได้ ต้านศรัทธาญาติโยมตังหลายก็ประสบความสำเร็จในก๋านทำงานนะ ในระหว่างปี๋ตี้ผ่านมา แต่หากว่าถ้าศรัทธาญาติโยมตังหลายกึ๊ดไว้ฝันไว้ แต่บ่ได้ทำอย่างตี้กึ๊ดตี้ฝัน ก็คงจะเป๋นเรื่องตี้น่าเสียดาย ต้านอาจ๋ารย์ ผมส่งภาพไปตี้ช่องสนทนาของเฟซบุ๊กเนาะ ภาพงามหน่อย ครับผม ครับ ภาพวางศิลาฤกษ์ครับ เนาะ ก็มันเป๋นเรื่องตี้เฮาทุกคนอยู่บนโลกใบนี้จะต้องจ้วยกั๋น พึ่งพาอาศัยกั๋น จะไปกึ๊ดว่าเฮานี้อยู่คนเดียวได้ในโลกนี้ ศรัทธา เถิงเฮาจะกึ๊ดอย่างนั้น แต่ความเป๋นจริงนั้นเฮาทำอย่างนั้นบ่ได้หรอก แม้แต่พระสงฆ์องค์สังฆเจ้าตี้ปฏิบัติธรรมน่ะ อยู่ป่าอยู่เขาสันโดษ สุดท้ายก็ต้องเปิ้งปาอาศัยคนอื่นเหมือนกั๋น พระพุทธองค์ พระพุทธเจ้า พระสาวกเจ้าตังหลาย ตี้ประพฤติวัตรปฏิบัติธรรมในพระพุทธศาสนานี้ ก็อาศัยอุบาสกอุบาสิกาตี้คอยอุปถัมภ์ค้ำจูดูแล พระพุทธองค์จะตรัสรู้ก็มีคนตี้เปิ้นไปถวาย นางสุชาดาเข้าไปถวายข้าวมัทธุปายาส มีก๋ำลังวังชา ได้ฉันแล้วมีก๋ำลังสามารถปฏิบัติกิจทางจิตได้ ประพฤติวัตรปฏิบัติธรรมจ๋นได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ก็อาศัยผู้อื่น เมื่อมาประกาศศาสนา ศรัทธาญาติโยม พระองค์ก็ได้อาศัยองคาพยพต่างๆ บ่ว่าจะเป๋นราชามหากษัตริย์เจ้าปกครอง ตลอดเถิงเศรษฐีมหาเศรษฐีต่างๆ แล้วก็อาศัยยังสาวกตังหลายจ้วยกั๋นขับเคลื่อน หมุนล้อธรรมจักรหื้อเคลื่อนไป เพื่อปลดทุกข์ ดับทุกข์หื้อกับคนตังหลาย หื้อสรรพสัตว์ตังหลายตี้ทนทรมานอยู่กับความทุกข์อันเกิดขึ้นในวัฏสงสาร พระองค์ก็อาศัยผู้อื่น แล้วก็คนตังหลายก็อาศัยพระองค์ อาศัยพระธรรม อาศัยพระสงฆ์อันเป๋นสาวกของพระองค์ อิงอาศัยกั๋นอย่างนี้ ศรัทธา เฮาอยู่ในหน่วยไหนงานไหนก็ต๋าม ศรัทธาลองไปผ่อ คุณจะเป๋นอะหยังก็ต๋าม คุณจะเป๋นอะหยังในหน่วยงานนั้นก็ต๋าม มันต้องมีความเกี่ยวข้องกับผู้อื่น ความสำเร็จขององค์กรของหน่วยงานนั้นต้องอาศัยความสามัคคีซึ่งกั๋นและกั๋น ของหน่วยงานขององค์กรนั้นๆ จึงจะสำเร็จลงไปได้ บ่ใจ้ว่า โอ้ งานนี้สำเร็จเพราะท่าน ผอ. ตัดสินใจ๋ แล้วก็ถามว่า ผอ. ตัดสินใจ๋ก็จริง แต่คนดำเนินก๋านคือใผ คนตี้เป๋นรองๆ ลงมา คนตี้เป๋นคนทำงาน โรงเรียนโรงเรียนนึ่งจะประสบความสำเร็จ นอกจาก ผอ. แล้วก็ต้องมีผู้สอน จะสะอาดสะอ้านได้ก็ต้องมีนักก๋านตี้เอาใจ๋ใส่ดูแล และนักเรียนมีศีล มีคุณธรรม มีศีลธรรม มีจิตสำนึกตี้ดี สิ่งเหล่านี้มันประกอบ มันต้องเกื้อกูลกั๋น แม้กระทั่งวัดวาอารามจะเจริญรุ่งเรืองได้ จะเป๋นสถานตี้สัปปายะตี้เหมาะสมแก่ก๋านปฏิบัติได้ ก็ต้องอาศัยพระสงฆ์องค์สังฆเจ้าผู้เป๋นสมภารเจ้าอาวาส มัคนายก ป้ออาจ๋ารย์ ป้อน้อยป้อหนาน เจ้าบ้านนิติ อุบาสกอุบาสิกาตี้อุปถัมภ์ค้ำจูวัด ศรัทธา มันเถิงจะพัฒนาไปตวยกั๋นได้ ถ้าหาไม่อย่างนั้นแล้วนะ มันก็ยากตี้จะพัฒนา ก๋านปึ้งปาอาศัยซึ่งกั๋นและกั๋นนั้น มันเป๋นธรรมชาติของสัตว์ หรือว่าของคน ของมนุษย์ตี้อยู่อาศัย ปึ้งปาอาศัยกั๋นอยู่บนโลกใบนี้ อี่ป้ออี่แม่ตังหลายคงจะเกยหันจ๊างเนาะ จ๊างซึ่งอยู่ตวยกั๋นเป๋นโขลงนั้น เปิ้นจะดูแลกั๋น ปกครองกั๋น เอื้ออาทร เอื้ออารีต่อกั๋น จ๊างหนุ่มๆ จ๊างน้อยๆ นี่ เพื่อความปลอดภัยของจ๊างหนุ่มจ๊างน้อย เวลาจะไปตี้ไหน เปิ้นจะ ป้อจ๊างแม่จ๊าง จ๊างหนุ่มตังหลายก็ต้องคอยปกป้อง เอาจ๊างตี้มีก๋ำลังน้อย ตี้อาจจะมีอันตรายกับสิงสารสัตว์ต่างๆ อาจจะมาแย่งมาชิงมาขบมากัดเอาไปกิ๋นได้ จ๊างตี้ใหญ่ๆ จ๊างตี้มีก๋ำลังวังชาก็จะปากั๋น เวลาเดินไปตี้ไหนก็ต้องคอยดูแล หื้อจ๊างน้อยๆ ตังหลายอยู่นั้นอยู่ในวงล้อมของจ๊างตี้มีก๋ำลัง คอยปกป้อง คอยดูแล คอยคุ้มครองจ๊างน้อยตั๋วนั้น ศรัทธาญาติโยม สิ่งเหล่านี้แม้กระทั่งวัฒนธรรมก๋านอยู่กั๋นของสัตว์ ก็เอื้ออารี มีเมตต๋าต่อกั๋น สงเคราะห์อนุเคราะห์แก่กั๋นต๋ามสัญชาตญาณ มนุษย์เฮาเป๋นสัตว์ตี้ประเสริฐกว่าสัตว์เดรัจฉานตังหลาย บ่ว่าสัตว์ชนิดใด มนุษย์นี้ถือว่าประเสริฐกว่าเขาตี้สุดในเรื่องของความกึ๊ดมันสมอง ก๋านกึ๊ดตริตรองต่างๆ ก๋านเรียนรู้พัฒนาก๋าน จะดีกว่าสัตว์ตังหลาย ศรัทธา ตี้มีอยู่บนโลกใบนี้ มนุษย์มีหลายๆ เรื่องตี้แตกต่างจากสัตว์ตังหลาย ก๋านเป๋นก๋านอยู่อาจจะเท่าเทียมกั๋น ก๋านกิ๋น ก๋านอยู่ ก๋านขยายพันธุ์ มนุษย์ก็กิ๋น บางอย่างกิ๋นเหมือนกับสัตว์นะ สัตว์กิ๋นจิ๊น มนุษย์ก็กิ๋นจิ๊น สัตว์กิ๋นผัก มนุษย์ก็กิ๋นผัก อย่างอี้เป๋นต้น อาหารก๋านกิ๋นนะ กิ๋นกามเกียรตินะ ศรัทธา ก๋านกิ๋นกับก๋านเสพกามนี้ สัตว์ก็เหมือนกับมนุษย์ มนุษย์ก็เหมือนกับสัตว์ แล้วก็ตี้บ่เหมือนกั๋นนี้ มนุษย์นี่แสวงหาเกียรติ แสวงหาเกียรติยศจื้อเสียง แต่สัตว์นี้บ่ได้สนใจ๋เกียรติยศจื้อเสียง บ่สนใจ๋ว่าใผจะยกย่องสรรเสริญ ทำหน้าตี้ไปต๋ามธรรมชาติของตั๋วเอง อันนั้นคือเรื่องราวของสัตว์ สัตว์นี้บ่มีความอิจฉาริษยาเหมือนมนุษย์เนี่ย นี่คือข้อแตกต่าง ข้อดีของมนุษย์ก็มี ข้อเสียของมนุษย์ก็นัก ศรัทธา สัตว์ตังหลายทำอย่างต่างๆ ไปโดยสิ่งตี้เรียกว่าต๋ามสัญชาตญาณ แต่มนุษย์จะทำอะหยังสักอย่างนึ่งนั้น ต้องทำโดยสติ โดยผญา โดยปัญญา แต่ถ้าบ่มีสติ บ่ทำโดยผญาปัญญา ทำสิ่งต่างๆ ต๋ามสามัญสำนึก ต๋ามความฮู้สึก ก็อาจจะเกิดความผิดพลาดต่อหน่วยงาน ต่อองค์กร ต่อครอบครัวได้ เปิ้นถึงได้บอกว่าก๋านอยู่ร่วมกั๋นนั้นจะหื้อมีความสุข ต้องมีเมตต๋า กรุณา มุทิตา อุเบกขาต่อกั๋น หรือว่าซึ่งกั๋นและกั๋น บ่ใจ้เฮามีหื้อเปิ้นฝ่ายเดียว เปิ้นมีหื้อเฮา มันก็บ่ใจ้ปกติของมนุษย์ มนุษย์ ธรรมชาติของมนุษย์นะ ทุกคนนะ จะมีสิ่งตี้เปิ้นเรียกว่าจิตสำนึกอยู่ในจิตวิญญาณ แต่ว่าบางคนนี้จิตสำนึกมันน้อยนะ มันน้อย บ่นัก บ่นักเต้าใด บางคนก็มีจิตสำนึกตี้นักต่อบุคคลตี้ทำคุณงามความดีต่อเขา โอ้ คนนี้เกยจ้วยเหลือชีวิตเฮา คนนี้เป๋นผู้ตี้หื้อตางเปิดโอกาสตางธุรกิจหื้อกับเฮา เปิดโอกาสหื้อเฮาได้ทำบุญสุนทรทาน ได้กิ๋นได้ตาน ก็สำนึกเถิงบุญคุณของเปิ้น เคารพนับถือหื้อเกียรติ เคารพคบยำกับบุคคลเช่นนั้น อันนี้คือมนุษย์ตี้เป๋นคนดีตี้ด้านดี ส่วนด้านบ่ดีก็คือใผทำคุณงามความดีต่อตั๋ว ต่อต๋นก็บ่ได้สนใจ๋ บ่ได้ใส่ใจ๋ เขาทำอย่างอั้นเป๋นหน้าตี้ของเขา หน้าตี้ของเฮาคือผู้ฮับอย่างเดียว บ่เกยหื้อหยังกับใผ ถ้าอย่างนี้ก็อยู่ในสังคมยาก ศรัทธาเนาะ คนเฮามันจะต้องพึ่งพาซึ่งกั๋นและกั๋น 1 ปี๋ตี้ผ่านมา อี่ป้ออี่แม่ตังหลายลองนึกย้อนไป เฮาได้เปิ้งปาอาศัยใผพ่องนะ คนเป๋นลูกเป๋นเต้ากึ๊ดไตร่ตรองไปว่าเฮาใหญ่หน้ากาบาน เติบโตมาเถิงขนาดนี้ ได้ทำก๋านทำงานมีความสุข มีฐานะตี้มั่นคง มีกิ๋นมีใจ๊อย่างบ่ขาดมือ มันเกิดขึ้นจากอะหยัง ทวนย้อนออกไปทบทวนดู นึกตรึกตรองดู ก็จะหันว่า คนคนนึ่งตี้อยู่เบื้องหลังความสำเร็จของเฮา สองคนอี้เนาะ คือป้อและก็แม่ หลายคนอาจจะแปลกไป อาจจะบ่เหมือนนี้ แต่ก็มีคนตี้เหมือนป้อเป๋นป้อเป๋นแม่ ป้อแม่บ่อยู่ ป้อแม่แตกแยกกั๋น บ่อยู่ตวยกั๋น อยู่กับต๋ากับยาย อยู่กับปู่กับย่า เติบโตมากับปู่กับย่า ก็เอาคนตี้กล่าวเถิงนั้นมาเป๋นป้อเป๋นแม่ นึกเถิงคุณของต้าน เติบใหญ่ขึ้นมาเพราะต้าน ได้ฮ่ำได้เฮียนเพราะต้าน ได้จบก๋านศึกษาเพราะต้าน ได้ทำก๋านทำงานเพราะมีความฮู้ ได้ฮ่ำเฮียนมาจากเงินของต้าน โอ้ เดือนจี๋ปี๋ใหม่จะสิ้นเดือนแล้ว ได้เตรียมเงินมาตลอดปี๋ เอาใส่ธนาคาร เอาใส่ออมสินไว้เดือนละปัน เดือนละปัน พอปี๋ใหม่มาเตออมสินมา โอ้ ได้อยู่ 10,000 ป๋าย ถ้าเดือนละปันนี่ 12,000 เนาะ ศรัทธา 12,000 โอ้ เอาตังค์ใส่ซอง เอาซื้อกับข้าวกับป๋า ซื้อยาบำรุงก๋ำลัง กลับไปบ้านไปจอง กราบป้อกราบแม่ ล้างตี๋นหื้อป้อหื้อแม่ มีเสื้อผ้าอาภรณ์ใหม่ๆ ไปหื้อกับป้อกับแม่ ไปแจกญาติปี้น้อง ศรัทธาญาติโยมตังหลาย ถ้าเฮาทำอย่างนี้ได้ คนตี้เป๋นป้อเป๋นแม่จะมีความสุขเปียงใด บางคนบ่เกยทำอย่างนี้กับป้อกับแม่เลยก็มีนะ คนเช่นนั้นเรียกว่าบ่สำนึกในบุญคุณของบุพการีตี้มีต่อตน ศรัทธาอี่ป้ออี่แม่อย่าได้เป๋นคนอย่างนั้น คนอย่างนั้นเปิ้นเรียกว่าคนตี้ยังบ่เจริญทางด้านปัญญา ด้านร่างกายอาจจะเจริญเติบโตขึ้นมา แต่ว่าด้านปัญญานั้น บ่มีจิตสำนึกตี้ดีต่อผู้มีอุปการะคุณ ถ้าอย่างนี้ก็ถือว่าใจ๊บ่ได้เนาะ ทุกอย่างในโลกใบนี้สามารถพัฒนาก๋านไปได้ สามารถฝึกฝนไปได้ ศรัทธาญาติโยมตังหลายอยากจะเปลี่ยนแปลงอะหยัง สุขภาพก็ดี ในเรื่องของพฤติกรรม ก๋านกิ๋นก๋านไว้ของเฮาก็ดี อันเป๋นผลเกี่ยวเนื่องทำหื้อสุขภาพเฮาบ่ดี เมื่อกึ๊ดได้ว่า โอ้ เฮาเป๋นอย่างนั้นอย่างนี้ ก็หาวิธีควบคุมตั๋วเอง ทำหื้อตั๋วเองบ่ต้องตุ๊กข์ในเรื่องของสุขภาพนะ และก็ตุ๊กข์ในเรื่องของจิตใจ๋ อย่างนี้ถึงจะเป๋นก๋านคุ้มค่าสำหรับปี๋เก่าตี้จะจากเฮาไป ปี๋ใหม่จะมาเถิง จะเป๋นหน้าต๋าจะเป๋นอย่างใด ยังบ่ตันหันเตื้อเนาะ บางคนมันก็ 24 ชั่วโมงมันก็แม่นแล้ว แต่ว่ามันยังบ่ได้นับหนึ่งกำเตื้อนะ วันจันทร์จ๊ะ วันนี้วันอาทิตย์ วันจันทร์วันพูกนี่ วันตี้ 30 แล้วก็วันอังคารวันตี้ 31 โอ้ จับพอดีจัดรายก๋าน 31 ก๋างคืนวันอังคารเนาะ ศรัทธาญาติโยมมาปบปะกั๋น ก็จะอวยพรปี๋ใหม่หื้อวันอังคารบุญกั๋นแล้วกั๋นเนาะ เอา ชั่วโมงนี้ก็จะเปิดสายสักกำเนาะ ศรัทธา อาตมาจัดรายก๋านอาจจะหยุดเป๋นจึ๊กจั๊กช่วงบางช่วง เนื่องจากว่า โอ้ ศรัทธาตื่นตี๋ 3 ตี๋ 4 สวดโยโกฮ้องปฏิบัติธรรม แล้วก็ยาวตั้งแต่ใก้รุ่งมาจ๋นเถิงบัดเดี๋ยวนี้ บ่ได้พักผ่อนเลยนะ ธรรมดาเนาะ คนตี้บ่ได้พักผ่อน ทำงานหนักตลอดวันก็มีความอิดเหนื่อยเป๋นธรรมดา อาจจะต้องหาวพ่อง ง่วงนอนพ่อง ศรัทธาก็คงจะเข้าใจ๋ละเนาะ ขอบคุณหลายๆ เนาะ ยายพร ร้องวัวแดงอยู่ข้างก๋ำแปงวัดหั้นพอดี เจ้า นมัสก๋านเจ้า เจ้าแม่ ได้ยินเสียงว่าข้างก็ง่อมเว้ย เออ บ่ได้ยินเสียงง่อม เจ้าแม่ ได้ยินเสียงก็ง่อมหายละ เจ้าแม่ เดี๋ยวนี้ก็จัดทางนี้เนี่ยแหละ เจ้า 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 ได้ยินแล้วเนาะ เออ ปี๋ใหม่ ช่วงท้ายปี๋เก่าต้อนรับปี๋ใหม่นะ เจ้าแม่ ใครจะไปได้เป๋นหยัง พยา พยา พยำหยังก็ อายุมั่นขวัญยืน เออ เป๋น 220 โอ้ 220 เลยกะ อยู่ไปมันมัน ขวัญยืนจ้ะ ไม่ได้เจ็บ ไม่ได้ไข้เหรอ เจ้า ปี๋หน้าก็มาทำไม เจ้า จบ พยำก็บ่ต้องมาหา เลย จ้า ขออนุโมทนาเน้อ จ้า สาธุเน้อ เจ้า สาธุ นมัสก๋าน สาธุ แม่ยายพร ร้องวัวแดง อ่ะ เปื้อก๋ำลังใจ๋กั๋นมาเนาะ สาธุ สาธุ อ่ะ ขอบคุณยายพรเน้อ สาธุเจ้า เจ้า บุญรักษายายนะ เจริญปอนแม่สุแก้ว เจ้า กราบไหว้สาเน่อ ต้านพระมหาเจ้า เจ้าแม่ ติดต๋ามอยู่เน่อ มาแล้ว มาแล้ว ดอกบัวบูชาออกเจ้า โอ้ย ได้ยินน้ำธรรมกำสอน หลับก็เป๋นสุข ตื่นก็เป๋นสุขเด้อเจ้าเด้อ โอ้ สาธุ สาธุ ขอบคุณ โอ้ นะแม่ ได้ฟัง เจ้า ต้านพระมหาเจ้า ผ่อนๆ เหียพ่องเด้อ เบาๆ เหียพ่องเด้อเจ้า งานเฮาก็ลุล่วงไปแล้วเจ้า เจ้า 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 ขอบคุณอี่แม่เน่อ ญาติโยมทุกคน อายุเฮามันบ่ใจ้หนุ่มบ่ตึงงอนนะ อันนี้ เจ้า หนุ่มนะ อันนี้หนุ่มนะ เหลือ 16 อันละ เหลือ 16 อยู่เนาะ แล้วต้านพระมหาว่าจะมาเข้ามาตางสายบ้านโฮ่งเฮานี่วันตี้ 3 วันตี้ 3 เจ้า อี่แม่ถ้าจะเข้าไปดีบ่ดี ถ้าจะนอนตางปู๊นน่ะ อาจจะไปนอนตี้วัดอัน หยังก็ พรหมมงคลน่ะ วัดพรหมมงคลต้านหลอนี่นะเจ้า เจ้า ใผจะเอาถ้าสายอี่แม่ก็เอาตี้บ้านอี่แม่หั้นเน่อ รวมกั๋นหั้น เจ้า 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 ป้อสะอิ่งนี่ถ้าจะได้แล้ว ต๋อน ป้อสะอิ่งได้แล้วยังบ่ฮู้นะ ป้อสะอิ่งปอยว่าวันปอยหลวงอะเจ้า ปอยหลวงบ่ได้มานะ โอ้ จะได้ แม่สุแก้วว่า ป้อสะอิ่ง ถ้าปอยขอเอิ้นหื้อแม่สุแก้วกำเด้อ อี่เนาะ เจ้า เจ้า เดี๋ยวอัน เปิ้นจะได้ปอยเจ้า เจ้า ถ้าตางปู๊นก็บอกป้อสะอิ่งจิม จะแวะไปหาเก่า เจ้า เจ้า กราบไหว้ สาธุเจ้า แม่ สาธุ สาธุนะเจ้าเน่อ เจ้า ขอบคุณ ขอบคุณ แม่เพ็ญ ณ ลำปูนเจ้า นมัสการเจ้า เจ้าแม่ โอนหื้อแหม 100 บาทของแม่กิ่งแก้ว ปัญโญศักดิ์นะเจ้า อ๋อ อ้อ เรื่องหยังแหมมา เมนกา เจ้า เมนเจ้า โอ้ สาธุ แม่กิ่งแก้ว ปะนะ กั๋นละปะ ต๋อนนี้ไปจ้วยทำบุญบ้าน ก่ำลังเข้าบ้านเนี่ย โอ้ย อิด โอ้ อ่ะ ไปจ้วยทำบุญบ้าน เยอะ เพราะว่าลูกมันเป๋นตำรวจอะเนาะ อ๋อ เจ้า แม่กิ่งแก้วกา เข้าๆ ออกๆ กั๋นหั้นน่ะ แม่กิ่งแก้วกา เจ้า อ๋อ สาธุเจ้า เอ๊ะ ปัญโญศักดิ์นี่ก็นามสกุลเดียวกับสามเณรลักษณ์เนาะ อ๋อ ปัญโญนันท์ ปัญโญนันท์เจ้า เอ๊ะ อันนี้ปัญโญศักดิ์ก็ว่าปัญโญนันท์ ปัญโญศักดิ์เจ้า อ๋อ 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 เจ้า อ๋อ เจ้า แม่กิ่งแก้ว ปัญโญศักดิ์ สาธุเน่อแม่เน่อ เจ้า สาธุเจ้า ขอบคุณ หายบ่อยเน่อ เจ้าแม่ แม่อยู่ดีมีสุขเน่อ เจ้า สาธุ สาธุ แม่เพ็ญ ณ ลำพูน อ้าว ท่านอาจารย์ตุ๊ลุงถวายความเคารพอย่างสูง ตุ๊ลุงกิต รับแล้วครับ ท่านอาจารย์ใหญ่ อาจารย์งานหนักเลยนะ วิ่ง วิ่งลอก ลอก ลอกคลื่นหมดแล้ว เออ วิ่งลอกคลื่น สู้นะอาจารย์นะ ครับผม สู้ครับ ยังมีลมหายใจอยู่ อดรนกับมันเรื่องอะเนาะ หายใจไป ทำงานไปเนาะ ครับ บรรยากาศฮะ สาธุ สู้ๆ ไปละ ครับผม สาธุครับ โอ้ ปี้น้องจากแม่ย้อยสันทรายมาแล้ว มาแล้วโยมแม่ เจ้า เป๋นก๋ำลังใจ๋หื้อแม่หยัง แม่หยัง บ่ฮู้จักแล้ว เมินล้ำไป มันก็ฮักฟังอยู่ ฮักฟัง เจ้า ฮักฟังเนาะ เออ กว่าเขาได้ยินก็ฮักฟัง เออ แล้วป่อยเปิ้นโทรไปเต๊อะ ต้านอาจ๋ารย์จึงฮู้แล้วว่าแม่ทานจึงฟังประจ๋ำเจ้า เออ ใจ้เนาะ โอ้ ดีใจ๋เน่อแม่เน่อ เป๋นก๋ำลังใจ๋เนาะ ทุกรูปทุกองค์เน่อแม่เน่อ เจ้า เจ้าเนาะ เปิ้น เจ้า หื้อก๋ำลังใจ๋ต้านอาจ๋ารย์เน่อ เน่อ สาธุ ขอแม่อยู่ดีมีสุข สิ้นปี๋นี้สุขภาพสมบูรณ์แข็งแรง ปี๋หน้าก็แข็งแรงกว่าปี๋นี้เน่อ สาธุเจ้า ยังมีลูกดูแลอยู่ก็ยังดีละ เออ ดีแล้ว บุญของเฮาแม่เฮ้ย เจ้า จ้ะ โชคดีเน่อต้านอาจ๋ารย์ เจ้า โยมแม่เจ้า เออ บางคนบ่มีใผดูแล อี่แม่มีลูกดูแลก็สุดยอดแล้ว โยมแม่เฮ้ยเนาะ บางคนตึงมีใผดูแลเต๊อะนา ลูกหลานปี๋เดือนจีปี๋ใหม่ก็บ่กลับมา แล้วก็บางคนนี่ก็ลูกซ้ำไปละเหีย ไปละก็หมายความว่าเปิ้นบ่อยู่ตวยละ เปิ้นจากไปเสียแล้วอี้นะ บางคนนี่ละป้อละแม่ไปเลยก็มี มีหลายรูปแบบเหมือนกั๋น ลูกๆ นี่นะ ศรัทธา เอา เจริญปอน 2559 เลขเด็ดมาแล้ว เจ้าแม่ เจ้า นมัสก๋านเจ้า เจ้า โยมแม่ แม่อยู่เจียงใหม่เจ้า แถวใดจ๊ะ แม่ขันคำ บุญชู แม่อยากจะทำบุญ อะหยังก็ ทำบุญ สร้าง ทำบุญ สร้างเมรุ สร้างเมรุนะเจ้า โอ้ เจ้า ได้ สร้างเมรุเจ้า แล้วก็ขอเบอร์ตี้โอนนะเจ้า อ๋อ เลขตี้บัญชี อี่แม่มีคนจดหื้อก่อ ก็ว่าอี่แม่จดคล่องอยู่ จดคนเดียวได้เจ้า อ๋อ 53 53 แล้วยัง 53 63 53 63 เจ้า 095 จ้ะ 095 491 491 เออ ธนาคารกรุงไทย ก็เอี้ยเนาะ ธนาคารกรุงไทย เออ กรุงไทยเนาะ เออ แม่เขียนว่ากรุงไทย แล้วก็จื้อพระสมชาติเนาะแม่เนาะ เจ้า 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 ได้แล้วเนาะ แม่ฟังเป๋นประจ๋ำเจ้า โอ้ แม่ขันคำ บุญชู แม่ บ่ได้ อันโทรบ่ได้ เออ อี่แม่อยู่แถวไหนหั้น เออ อยู่เป๋นศรัทธาบ้านต้อเจ้า อ๋อ บ้านต้อกะ เจ้า หมู่บ้านเทียมพรเจ้า อ๋อ หมู่บ้านเทียมพร เจ้า อยู่เปิ้นฟังกั๋นหลายก่อ ก็ว่าหมู่บ้านบ่ค่อยได้ บ่ฮู้เน่อ หมู่บ้านเทียมพรนี่บ่ฮู้ใผฟัง แม่ฟังตึงวัน เออ ฟังต้านตึงวันนะ เออ ดี ฟังต้าน กะ ฟังต้านตึงวัน แต่บ่ได้โทรบ่ได้ เออ ฟังพี่น้องเปิ้นตางลำปางเปิ้นโทรบ่อยก็เลยบ่กล้าไปอันตี้เปิ้น เออ ขอบคุณโยมแม่เน่อ แม่ขันคำ บุญชู จื้องามขนาดคนเมื่อก่อนเนาะ ขันเงินขันคำ เอี่ย เออ ฝากผ่อแล้วมัน อันจะ ถ้าลูกสาว ตี้จริงบ่ได้อยู่ตวยลูกสาว อยู่คนละบ้าน ถ้าลูกสาวมาบ้านนี่ก็จะหื้อเขาโอนไปหื้อนะเจ้า เจ้า ได้เน่อแม่เน่อ เออ สะเดาะเคราะห์ เจ้า ต่อจะต๋าในนามครอบครัวเลย เออ ทำเป๋นครอบครัว แม่เป๋นเปื้อนของแม่ศรีพันธ์นะเจ้า อ๋อ แม่ศรีพันธ์ ตาดแก้วนี่กะ แม่ศรีพันธ์ แม่โจ้ สันทราย แม่ศรีพันธ์ตี้อยู่แม่โจ้เจ้า อ๋อ แม่ศรีพันธ์ โอ้ เป๋นเปื้อนกั๋นแหละ โอ้ อี่แม่ก็ติดต๋ามนักแกนะ แม่ศรีพันธ์นี่ติดต๋ามตลอดเหมือนกั๋น เจ้า แต่ต๋อนนี้ไปไหนก็มันใค่วืนๆ วิงๆ พ่องอี้นะ แต่เจ๊าเปิ้นก็แม่เอาบ้านแม่เนี่ย โอ้ แต่ว่าบ่าเดี่ยวนี้ แม่อยู่เทียมพรแล้ว บ่าเดี่ยวนี้ลูกสาวเปิ้นส่งปิ๊กบ้านแม่โจ้ละ เจ้า สาธุเน่อ ฮักฟังอยู่เก่าหมู่นะ ฮะ เจ้า เจ้า นมัสก๋าน แม่ศรีพันธ์ เจ้า เจ้า สาธุเจ้า แม่อายุ 80 ปลายแล้วเน่อ ดู 88 แล้ว 88 ดู โอ้ อายุยืน เสียงฟังเสียงแล้ว บ่น่าเจื้อว่า 88 นี่ โอ้ โอ้ แข็งแรงเน่อแม่เน่อ อยู่กับลูกกับหลาน เป๋นขวัญก๋ำลังใจ๋หื้อลูกหลานไปเมินๆ อยู่กับหลานนี่ แล้วลูกสาวนี่ก็อยู่แถมบ้านนึ่ง เออ เจ้า เจ้า ดี ได้ ได้ ดี เจ้า สาธุเจ้าแม่ เจ้า สาธุเจ้า เออ สาธุเจ้า บุญรักษาเน่อแม่เน่อ เจ้า ศรัทธาญาติโยมเนาะ อันเปิ้นฟังมาเมินแล้วอี้หว่า แล้วก็บ่ค่อยได้โทรเข้ามา เออ วันนี้โทรเข้ามา ถ้าบ่โทรก็บ่ฮู้ว่าใผฟังพ่องเหมือนกั๋นนะศรัทธา ดีใจ๋เนาะ ตี้คนเปิ้นฟังรายก๋าน แล้วก็เปิ้นโทรมาแจ้งหื้อทราบว่า ฟังอยู่เน่อ ฟังอยู่นา อยู่หั้นอยู่นี่ เอ ถ้าบ่อย่างนั้นเฮาก็บ่ฮู้แล้วเนาะ อันนี้อยู่หมู่บ้านเทียมพรนี่ อยู่หมู่บ้านเทียมพร เจียงใหม่ น่าจะสันทรายเนาะแม่เนาะ อยู่เจียงใหม่นี่ ใก้กับโยมแม่อัน โยมแม่ศรีพันธ์นะ บ้านเจียงใหม่เหมือนกั๋น แม่ขันคำนะ บุญชู อายุ 88 ปี๋ หมู่บ้านเทียมพร เออ ขอบคุณโยมแม่ขันคำเน่อ โทรมาบอกกั๋นเนาะ โทรมาบอกว่าฟังอยู่ เอาละศรัทธา ชั่วโมงนี้ขออนุญาตพักเบรกสักกำเนาะ กะเดี๋ยวชั่วโมงต่อไป ปะกั๋นแถมใหม่เนาะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ได้พบพระธรรมฟังคำโอวาท ประหลาดใจนัก ละโลภโกรธรัก ออกจากดวงใจ สลัดความเหงาเศร้าโศก ที่เคยวิโยคทรวงใน ดใส มั่นในความดี ก่อนนี้เคยซึมเคยเหงาเศร้าโศก อยู่โลกมายา สร้างแต่ปัญหาชอกช้ำชีวิต ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่ พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อน ประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ